18，搞。細人仔還細就愛搞，係毋會，就愛搞分佢會。19，教書。阿姆佇學校教書，明年愛退休咧。20， 高中。高中畢業。 21，講古。𠊎當好聽阿公講古。22， 講演，演講。一場講演。 23，國中。中山國中。24，翕相。你三儕過來，去共下翕相。25，學。學人做生理。26， 一年生。老弟今年一年生，你這下幾多年生？ 27，音樂。音樂課。28，運動。阿公逐朝晨會去公園運動。29，運動會。下禮拜六學校辦運動會。30，運動坪。學生仔佇運動坪頂走隊仔。31，節目。這節目當精彩，你來共下看。32，腳球、足球、踢腳球。33， 考。佢這擺考過客語能力認證考試。 34，考試。韶早愛考試，愛較拚兜仔。35，球場。佇球場頂打球仔。